ทศนิกชนจิตใจเมตไตรเป็นทำไมนี่ในฮานอยบัญชัดตั้งพิธีเลิกสัสกรูเปตวิกเมงเวียดนามกุมรู้ชนะปีปอนมาภัยมวยโดยประเทศนบัตกรูเปตวิกเมงเลิกระนาเซบังการตบสกัดอาสันจมือโควิดดับประบวนทนายการขนองปีทินดิสมะมดเหมือนจงหีประทิงกันักโฆษณาการอภรมใบชิมสำนักการดังกุลระบบปะรอดหนึ่งบริจิจุนจมปอกกองจูกรรมมาผิดบาทปอกเลิกกรูเปตในเยรวมหนึ่งกองกำลังกรูเปตวิกเมย์ในเยดอลไลได้บังรวมจำหน่ายทมทิ้งขนองการเงียบังการตุบสกัดอาซัมจมือกรูเปตแตงลิคือเชื่อกำรูอัมพิสมาร์ดได้ตัวบรรทุกจมปอกจุนรวมเชียดดาวเนอร์ตุ่มหนุกเช็ดหนึ่งกำลังเอาเนี่ยจมือจมแนบเพียบลมแบะใบเขียนน้ำดาวเนอร์ปนหลับเพียบสักการอ้อยสหกุมฉลังพอดทั้งไงคายลำบากลำบันกรูเปตกำรู้ดับรูปได้บานเลิกสาสาเกจิดำนาเอากรูเปตเชียงไปสับประมวยปนรูปนางประเทศเต็มบุญแต่กำปงบรรตาแกทว่าไอสไนพีสมาร์ตได้ปนไอเงี้ยรับว่าอยู่แบบเว้ยปนไอเปตนางการไทยตัวการเปลี่ยนสกปรกจุนประจีจุนสมาชิกดำใบสกปรกสหกุมปิดเซ็กกึ๊กนางการโยรูบังการตุกสกัดอาสันจึงยูโควิดนับประบุนสมาคมกรูเปตวีคเมงเวียดนามบ้านรวมจมวยอังกฤษเพียบมวยจำนวนทว่าปิดที่จอห์นทะเลค้ากรรมวิธีไทยต้อมสกปรกกรอยโควิดกรรมวิธีนี้คือขนมโกลบําน้องรวมจํานักดาสไลปัญหาทับกังวลมีเปียปอนดาสุขภาพประชาชนกรอยปีตรัยฉลองจมือโควิด19ភិក្ខុទាំងឡាយបានឯកភាពក្នុងការកសាងអនុវត្តកម្មវិធីបង្កើនសុខភាពសហគមន៍អប្រមពិនិត្យរោគជំងឺនិងព្យាបាលជំងឺជូនប្រជាជនបង្ការជំងឺរ៉ាំរ៉ៃបង្ការឆ្លងជំងឺនិងថែទាំក្រោយកូវីដទន្ទឹមនឹងនោះបន្តការផ្សព្វផ្សាយអនុវត្តកម្មវិធីពិនិត្យរោគជំងឺពិនិត្យព្យាបាលជំងឺជូនប្រជាជនចំនួន5លាននាក់ដើម្បីវៀតណាមមានសុខភាពមាំមួនក្រៅពីនោះនៅថែមទាំងចាត់តាំងពិនិត្យរោគជំងឺពិនិត្យជំងឺទូទៅប្រឹក្សាយោបល់ជំនួយព្យាបាលក្រោយកូវីដឲ្យប្រជាជន 20,000 នាក់ដែលមានស្ថានភាពលំបាកទៀតផងសរុបថាវិការអនុវត្តកម្មវិធីទាំងនេះគឺជាង 10,000 លានដុំកម្មវិធីនឹងប្រើប្រព័ន្ធពិនិត្យជំងឺចល័តដែលសមាគមគ្រូពេទ្យវេជ្ជក្មេងបានអភិវឌ្ឍជំនួយឲ្យខេត្តទាំងឡាយក្នុងអាសន្នជំងឺផ្ទុះឡើងលើកទី4ពេលនេះការងារបង្ការទប់ស្កាត់អាសន្នជំងឺ COVID-19 មានការប្រែប្រួលថ្មីចំនួនករណីប្រែទៅជាធ្ងន់បានថយចុះជាសន្សឹមសន្សឹមហេតុនេះក្រសួងសុខាភិបាលស្នើថាអ្នកដែលស្ថិតក្នុងករណី F0 នៅតែអាចទៅធ្វើការបានជាក់ស្ដែងគឺករណី F0 គ្មានរោគសញ្ញាឬមានរោគសញ្ញាស្រាលធ្វើការដោយស្ម័គ្រចិត្តលើកទឹកចិត្តឲ្យគេធ្វើការបន្តផ្ទាល់ឬចូលរួមថែទាំករណី F0 ផ្សេងនៅផ្ទះប៉ុន្តែពេលស្ថិតក្នុងករណី F0 គឺអាចចម្លងជំងឺទៅលើអ្នកផ្សេងករណី F1 ក៏មាននានាការคล้ายជា F0 ដែរហេតុដូច្នេះការរៀបចំឲ្យករណីទាំងនេះទៅធ្វើការផ្ទាល់ត្រូវតែមានការត្រៀមបម្រុងមកចាត់និងមានការគ្រប់សំយ៉ាងជិតស្និទ្ធរបស់ផ្នែកជាច្រើនលោកសាស្ត្រាចារ្យហ្វាងចំឡាំងប្រធានស្នងការសុខាភិបាលឲ្យដឹងថាដើម្បីករណី F0 អាចទៅធ្វើការផ្ទាល់បានបង្ខំត្រូវតែធានាប្រការពីរយ៉ាងជាស្នូលគឺមិនឲ្យឆ្លងជំងឺទៅអ្នកផ្សេងនិងធានាសមត្ថភាពវិនិច្ឆ័យសុខាភិបាលពេលករណី F0 អាចប្រែទៅជាធ្ងន់ដើម្បីធ្វើបានប្រការនេះសំណុំពរដំបូងបង្អស់គឺស្មារតីភាររលឹករបស់អ្នកថឹកក្នុងករណី F0 ទៅធ្វើការរួមជាមួយនោះគឺអង្គភាពអាជីវកម្មទាំងឡាយត្រូវតែបង្កើតលក្ខណៈល្អបំផុតឲ្យករណី F0 ត្រូវតែអនុវត្តតាមវិធានការប្រាំយ៉ាងដាច់ខាតបន្ថយការទំនាក់ទំនងផ្ទាល់និងអ្នកដែលមាននិន្នាការខ្ពស់កុំធ្វើដំណើរលើមធ្យោបាយសាធារណៈដើម្បីជៀសវាងឆ្លងជំងឺតាមផ្លូវធ្វើដំណើរពេលទៅដល់កន្លែងស្ថាប័នសហគ្រាសរៀបចំកន្លែងធ្វើការកុំឲ្យទំនាក់ទំនងនិងអង្គភាពឯទៀតពេលមិនចាំបាច់ចំពោះបណ្ដាអង្គភាពអាជីវកម្មនៅទីក្រុងហូជីមិញកន្លែងដែលមានពលករជាង 40% ថាក្នុងករណី F0 F1 គេបានកំណត់ថាត្រូវតែបង់កម្លាំងគ្រប់យ៉ាងក្នុងការរៀបចំមកវិញដើម្បីករណី F0 F1 បានទៅធ្វើការបន្ទាន់អង្គភាពអាជីវកម្មជាច្រើនបានត្រៀមបំរុងវិធីសាស្ត្រមានឡាននាំពលករទៅមករៀបចំកន្លែងធ្វើការដល់ឡាយពេលបាយថ្ងៃត្រង់រៀបចំឲ្យហូបក្នុងម៉ោងខុសគ្នារវាងករណី F0 F1 និងអ្នកមិនទាន់ឆ្លងជំងឺកូវីដសំខាន់បំផុតគឺអង្គភាពបណ្ដាក់ទុនចរានក្នុងការងារសុខាភិបាលគេអាចពិនិត្យមួយថ្ងៃគេដើរពិនិត្យ 3-4 ដង
เยอร์ปินต์บรรณาสาขาโรงจักรปินต์เมอร์เมียนเนนะมีโรสัญญาชื่อกาลอาริตีหายสมนุนโปสเซเจลหายพยางมูจำพวกพนักสอบคาปิบาลเยื้องตรีแต่เมียงการในนวมดำใบเยื้องมันเคียเคียปุระกอขนาดดำหนักการสอบทางนี้ขยมโยธาตรีแต่เมียงการในนวมเมียงการไอกระพีปีรอดดำไหนมันรองจำการพิจารณาเล็กรบบปุระกอทัดขนาดการในแอปโซนแอปมวยหรือการคัดคำรบบองกระพีอาชีพกรรมในมวยในมวยตีปัญหาสำคัญมวยตีนั่นคือดำลาเพียบหนึ่งชั่วโมงอัมพีปอดเบียนบานเถื่อดอกเจสไนเอาแต่เกียร์เซ็กได้กำหนดรับบอร์ดปุ่นละก้อทักนำการในแอปโซนหนึ่งเนี่ยประพระปุ่นละก้อเกียร์แอปโซนเอาทีแก่แต่แต่ยศชั้นบรรทุกตัวคอนเทนเนอร์หนึ่งสัตว์ประโยชน์กระบะกลุ่มขนาดดำหนักการปิดเสนีเมียนไต่กายศชั้นตีเติบปุ่นละก้อบรรทับปรำสงบเจ็ดทีแก่เลิกบุหรี่ทานดูเมียนการจมลอยปีรอดทักนำสกามาเพียบอนุสาวรีย์หกสับใบฉน้ำติเวียประปีนี้กองทัพกาเปียปรมแดนหนึ่งติเวียตูเตียงประจีจวนกาเปียปรมแดนกลองหายโปกาเปียปรมแดนภูมิกองทัพกาเปียปรมแดนแคดกิ่งยางบันจลนาเวจมดดกรูเปตเจียงมาภัยรูปในเลือภูมิซักแคดจัดตั้งปีนัดจุ่มงื้อดอลธนำอัดกระไทยจูเนกรอเจียงใบรอยเนะในเลือภูมิซักคมภูมิเมียนไปจับบรรดากรุเปตเจียงมาภัยรูปในเป็ดโยเทียรบะปกกาเปียปรมแดนภูมิบรรดาสต็อกคาพิบาลมูลฐานเป็นเด็กพิจารณาเปรฮุพนัยวังพึกไม่ใช่บรรดาพนัยปัจจุบันวิจิตรขปสังกองหนึ่งมินตีเป็ดยาแองมรดาปรามตีกระหงหิมิงบ้านกบซ้ำเป็นเด็กพิจารณาจมงือจุนมีมิงกรอกรุซากโกนโยบายเนมินสักคนหนึ่งปัดเดวอดในเลภูมิสักคมภูมิสระยังทันยังขยมอำเภอวันนี้บอมพะโอนเนรมอาชีพทั่วการเนสตรอบยังถันคัดคอมมาเป็นเด็กเชียบาจมือจูนเมมิในตินีได้ซาตีตังภูมิสภาปีบ้านหนึ่งอัติปอลอาสันจมือโควิดเติบเมมิขมิ้นและกันนะเติบเป็นเด็กเชียบาจมือเหตุนี้ยังขยมบานกบซ้ำดับใบมาเป็นเด็กเชียบาจมือจูนเมมิในตินีรวมจำในเลิกกับปุ๊สกับเพียบหนึ่งอัติวอตเซตเกย์บรรดาประเภทจมือได้บันเป็นนิดสำคัญคือจมืออัมพีพเนกสำเปียดเชียมพร้อมแต่งซับสายเพนกากรุษาบงกากองวะอาหารุปธรรมจมปุกกลขมิ้งบรรดาจมือได้เนรีนึ่งมนุษย์จ้าแตงโจประเทศพร้อมแต่งพระดอทนำอันเกิดไถลดำไรสารบซามสับเปลี่ยนดมบ้านเป็นจมื้อในตินิคยำออกกลบองปอนกองตอบกาเปียปรมแดนและบ้านรวมจมูกภูมิเพียช่วยเป็นจมื้อเอายังขยมหนึ่งบองปอนในตินิบันตบเป็นจมื้อพเนกมกช่วยเป็นพเนกเป็นจมื้อจูนประจิจุนคือเจก้าเจกรมเล็กยังทำจมพวภูมิเพียหนึ่งประจิจุนในเลภูมิสาสระภูมิสกามาเพียบนิมิตอัตนาจะแสดงช่วยอ้อยบังพระโอนในดับบันปรมแดนกันใต้สระหลังหนึ่งตุกจัดจมพกองตาบกาเปียปรมแดนเตรียมจมหน่วยกองกำลังขนมกลางเงบังกาประชังอำเภอฉลองแดนคอยฉบับหนึ่งรถโกยฉลองแดนรวมจมในกองสร้างจัวปรมแดนสันติเพียบมตเพียบหนึ่งอัพพิบดดับใบโอเตสเนียมเลิกนำการกาชุกกองสร้างปรูเพียบภูมิเพียบธนักดักน้อมแค่ดองทับเติบบักอังประจุมจมวิทนาดักน้อมบรรดาหมุนตีเนปนายผู้มีเพียกไอกระเพียบโกลกาจะตั้งปิธีซับไซด์กายชุกนองทับเลือกตีมวยชั้นนำปีป้อนมาภายปีตามแผนการปิธีบอลซับไซด์กายชุกไข่ต่องทับเลือกตีมวยโดยประธานบัตรกายชุกทั้งไงทําไมหนึ่งประพฤติลางขณะไปทั้งไงปิทั้งไงตีดาวปรุงบนอุสเพียตาทั้งไงตีมาเพย์มวยอุสเพียชั้นนำปีป้อนมาภายปีนักบุญภูมิเพียรูมิ้นตีกรองกาวหลันตีกรองสะแดกสระทับมือหนึ่งลับหย่อขณะปริบัตรในปิธีซับไซด์หนึ่งประพฤติลางสกามาเพียโดยบังการเอตตะแกกามปีเรมุกมโหปีชุบหนึ่งปิธีประหลาดสัมพันธ์นารีนักดำบันจุ่มนิ้วดำชูนิบันจับตุกี้ออกแก่สำหรับสับสายดอกกุ้งพุกดำไหลดำชูหนึ่งผลัดตะพาร์ปีชุบก็โดยเชี่ยกันไหลเตสเจาะนักแข่งดำทับคณะกรรมติการประชีจุนคายจัดบนตีวปทัวแก่ละหนึ่งเตสเจาะเพื่ออัฐปะเดย์สับสายสกังบะเพียบในปิธีบนขนมนุจับอารมณ์ตากาประประรูปเพียบชุบนักครุบันไดซับสายหนึ่งสำนอมสงกอดปีทีซับสายปนมันคายดำฉน้ำนี้วิสัยนิฮารันรบบอปฏิยิงเมียนสัญญาจิตจันทร์กู้อ้อยสัสสารขนมนุ
มียนการนิฮารันไตรปราวาแซพิเอกอธาการนิฮารันไตรปราฉน้ำนี้เมียนกำนันประเฮลปีมาไพดอลมาไพปีเพียครอยจำนายดำไหลบ้านพิเอกอหนึ่งการล้างพระพิเอกรอยพิเอกอติดสายนำโจไตรปราเกาะเมียนกำนันละอขนมนุกกรมบนติดสายจำบองกรมินจันกันสามสับมวยเพียร้อยอันเบริกมาไพใบเพียร้อยสเตเปเตเปเปดับใบเพียร้อยหนึ่งเอออุยเป็นปีเพียร้อยภายในตำแหน่งไตรปราได้เจงโกดังสำเร็จดำไหลนิฮารันจึงไม่ป้อนประมวลเลียนดลาขนมชนามนี้ดับใบอนุวัตบ้านองกระเพียบอาชีวกรรมจังไรก็ใบจำเริงมองการตำแหน่งตำแหน่งอิเล็กทรอนิกส์ให้ขนมสถานเพียบอาสันจมงือก่อสร้างประปอนสเวนโรประพบอิเล็กทรอนิกส์บางจำฮอปอดเมียนพร้อมจำเริงนุก็ใบประมวลผดมโจกาไก่ไพรกุณเพียบปุ้ยกุณเพียบไตรปราวัตถุเทียบในภายในจึงจำซาบชอบหนึ่งกาไก่ไพรกุณเพียบปาริธานเติบแต่เชียนโจลจอมไข่บินีปะเนาะปอนใต้ภูมิเพียจิจันในดับบอนวีเรียตันเดกุลงโดยเจียเบนเตรตราวิงสกังเมียนเพลียงพุตโยระไดวิเชียสถานวิเชียสาเทเรียสาพิคันทบงไอดังธาทวายบาจำนวนเพลียงในกันไลจิจันมันโดยคเนียกระดอยปอนใต้กรุบทวออยอากาศเสถียรตะเกียเจียงการก่อสังกัดในที่กรุงกันเธอรถเส้นทางติมาพีปีมินีเมียนเพลียงจำนวนประหารดับมิลลิเมตรทวายบาเพลียงมันทมกระไดปัญไถเพื่ออาเพียบกระดาษซอตรือไทยเจ้ากรอปีจันทังไงกระดาแห่งตามการกระรมและกระปับในสมัติกิจอาการสะเทียกกำปงกระดาษซอสรับแต่กงเงินเพลียงให้นี้เยียบชอบตามกรุ่นแต่ชอบชอบนังชอบกุยนะมาละหายไม่มีกอบใบไม่จักงากัดรมลวกไม่เชื้อตัวพุทธสมัยหนึ่งสำนักสร้างสรรค์สำนักจิวเวียงการขดขาดกตามเชียกอระบบวิจิตรสถานกุศลศาสตร์เทริศาสตร์เพียงขันตบุ๋มดาวจำไข่เมียนีหนึ่งเมียเพียงนักดำบัตรเรียบตะเลกคือลาวดาวจำนวนจันทร์เชียงคือเอาจับอารมณ์ดำบัตรดำประพบรวมเมียนดำบัตรดำทับมือจะตะกอนลองสวิงไอเมียเพียงดาวเตอร์สามสับมิลลิเมตรมาลากดกเจี๊ยบระนาดตะพอลใบชมุ่นในแคดหอยยังโดยเมียนไตใดวัปปะกรรมดาวเตอร์รอบปอนไฮตาประเภทดำน้ำนี้สำสรับหนึ่งดำบอนใดกิริบจูช่วยเมียมีกะใส่กองจิจันท์ในภูมิเพียเชียนแรงทเวเมียนบรรทออปีดำบานบุญชนะมโนดอลพลายพลายนิมวยนิมวยลวกหนึ่งจับกาดอยดำไหลประแฮลประใบปอนดองคือกรบอ้อยแนะดำเมียนจำหนิงหนึ่งกรบใจวีขนมกรุซาอาศัยเหตุนี้ถอยบายฉลังกัดเพียบดำนักกาลำบากหรือกองงีสรวลมโนแตงเกียกาจมฤกดำบุกมองอ้อระบบกะใส่กอในดำบันใดนี้จำการมโนระบบลูกน้ำเช่นโจรเลิกประมวลพอยจำหนึ่งไงกระได้โดยใจตามการกรงกึศรถเดินนี้เบอร์ประมลพอลเตียมมโนสตรกีลมวยกองบานประหารปรามตอนตนพอลมันกุ๊บปันตายดำไหลบานทะเลบอมพุทในดำหนักการนี้ไอเลิศมโนประเภทมวยลวกบานดับปีปอดดงดำไหลนี้กาสิกอสับบาจัดนะกระโปรจำนายเกียงดำอำเภอจันนะนี่เจดำบันดำอำเภอละใบชะมุเนวีทันปันตายปีใบชะนามกนี้ดำไหลอำเภอทอยเจาะบรรดาบรรทบเนตดำตระบังไว้มกดำมันนอเกียสันสมสันสมอาศัยดำรีหรือเดิมนึงอนุวัตไปจักรเตธมัยเติมเนตดำมันนอไอ้ลวดพลายบานจุ่มฉน้ำตีนี้ดำมันนอเทระเพียบเกียงปลุกมันนอทนจูบานอาศัยดำมันนอเติมจีบเพียบมือไงกันตายประสายลังกระเปะบังไว้ดำนำดำดอกมันนอเนตายเกียก้าจุ่มระประสาทบ่มพดสำหรับดำบันได้จีบจูส่วนใบแต่เปปิบักบ่มพดก็ประเภทพลายเชิญนี้มันเพื่อเอาเมียมีขอจัดใดมันเอาแต่ดำสำหรับกดกงโจชนะประหารเจียบันทลายปีโปรไอเลยเมียมีออกมันเอาให้กำปงประมลพอระดับนี้โลกขันบ้านบ่มรองปูดเอาระดับกรอยรวยหายจำการมันเอาระบะโลกดำบันปีชนะก็ไปดอกเจ้าดำใบดำทำไมเจตดำโดยเช่นจำการมโนตินี้บันปดอกเดรกรีบันตอบันตอบขณีเป็นดำไรกะเสพพอลแตงไปรัวการผลัดตามแบบไปหุบวัปกรรมยกใครจริงจำเว้งบันช่วยบันทอยสหอยผลัดบังเกินประพบจำโนลเช่นล้างทูเทียนักแค่ดองทัพเมียนกะเสกอมือรูปจำเนียงผลัดสระเปียระดับนั้นจริงจำเตียววงปันเลงอ้อเปจรันฉน้ำปันไตนาแต่มันบันสอดพอลจีวบเพียพลับโดปปรากฏจะไปเปลือกโลกสำหรับจัดผลัดสร้อยควบซ้ำจิ้มมวยจิ้งจำไตรจิ้งจำเตี้ยในเลือบไตได้ถิ่มมวย
อดรุ่งเรียกขนมกาพลาปโดทำไมคือเจียมมูลฐานดำใบกะสิกรรูปนี้มีประพบจำนวนจันทร์ปีกาผลัดตามแบบไปหุกวัปกรรมนี่เกี่ยวกับที่ได้ผลัดตามใบประหุวัปกรรมจำนวนตามให้ตาระบักรูซาโลกเหมือนยังยืนบ้านบรรดาตุนเทเวตุ่มนกปอดจึงวิ่งจำนายพิธีใดนักบายประหลายเทเรซาบันจีสระจำนวนปีสำหรับตุกตึกหนึ่งจึงจำตรายปีเลสระเทเวตรุงจึงจำเตียประกาศได้เทเวอหลบยืนเป็นจัดบ่มพอดกือเปย์ผลัดกรูซามสรือเตียหนึ่งตรายแตงใบประเภทนี้บ้านจำนวนเตวิ่งเตมุกยังละขย่มจึงจำบ่มปอนกุนตรายดามเบียนตุ่มหงปอนเบียเรียบได้ขยำเจ้าพุยสระสมระให้ขยำปุ่นเลยไตรเจ้าดาวเปย์ประมวลพันสรือคือประมวลพันไตรแต่บัดดาวระหดดาวคายปรามคายประมวยจำนายเตียยกเหลี่ยมบุวีโรยเจ้าเอาใดเมียนชีเชียดยังเฉลียดโยกบางปีอย่างรู้จึงจำเตียพางจึงจำไตรพางใบชนามบกนี้ขยำเมียนปราถนากำจัดดังเกิดเตกาปีมาทุ่มบ่มพอดเป็นหลบยืงโดมกอันดับวัดตมรรสิทธิ์ไหมคือฉลองพัดปีกำหนดจ่าประการุมันเงยลายเป็นบะบังระบายเจงจำเตียบนเลงได้ปามทราบชอบจมวยกรุษาเขียนรับชนามกหายดูมันเดาใจทำไงกรีดบุ้งนักทับบารมโปรชบเจงจำเตียบนเลงนาวิลคือตระคาดประดังหายไอ้แล้วตระบังประเทือตุ่มหลบเตียดมันดังประมดตุนโมกวิ่งบานหรืออัดก็ถูกกัดเลยให้คำกาผลัดกบซำสรือตรีหนึ่งเตียสหอยกอลังขบวเชียงเปรียบหนึ่งพิธีวัปปะกรรมจ้าปันตายกำรับจำแหน่งขบวเชียงอาเตยจิตประมวยดังบุ้ยเดามันก็พอครับดำบุ้งขยำกับพี่อาได้ปันตายเปิดเคยสำหรับบ้านลาตะพานขยำสกับจัดเฟยขยำจำไหนตุนขยำสกับจัดเฟยสันใสสันซำทายตัวตรีเตี๋ยอ้อยบ้านละอ้อเคยแทงสำหรับบ้านประสาทเพียบยังขัวยาสแตงเคยแทงกาสิกามันอายนะใจแต่ฟับกรรมสระมวยหมกมาตีตรึแต่แจ๊กกบซ้ำกัดตาเสียงเสียงนอเลวฟิลสลายดำใบบังการประพฤกิมโนลประหุฟับกรรมคือเจียตุ่มโนทำไมช่วยเอากาสิกาพลับดูชะจีวิตระบักเลือน